주님 평화. 네, 뭐 아시죠? 바빠서 이렇게 영상 올린다는 거. 정말 이 방송 빌어서 저를 아낌없이 후원해 주시고 도와주시고 기도해 주시는 많은 분들, 우리 구독자님들 진심으로 감사드립니다. 이렇게 또 몇 분 계시는데 저희 공동체에 뭐 후원을 해 주신다던가 아니면 또 저를 위해서 또 특별히 이렇게 도움을 주시는 분들이 계세요. 그런 분들께도 정말 진심으로 감사드립니다. 또 이 자리를 빌어서 얼마 전에 또 많은 또 힘과 용기를 주신 글라라 자매님 감사드립니다. 오늘 저는 되게 기본적이지만 우리가 너무 간과한 것을 하나 나누려고 합니다. 오늘 복음에서 예수님께서 율법을 내가 없애러 온 줄 아느냐, 나는 율법을 완성하러 왔다 그러면서 그런 얘기 하시잖아요. 이것 중에 가장 작은 것이라도 어기고 또 그렇게 사람들을 어기도록 이끄는 자는 하늘나라에서 작은 사람 취급을 받고 율법을 지키고 그렇게 가르치는 사람은 큰 사람 대접을 받을 것이다 라고 예수님이 말씀하셨어요. 그죠? 근데 그 가장 작은 것, 그게 뭘까요? 가장 작은 것이라는 건 무엇보다도 중요한 겁니다. 왜냐하면 우리도 마찬가지죠. 우리가 엄마 뱃속에 처음 수정될 때 보이지도 않는 아주 작은 정자와 난자가 만난 미미한 먼지만한 존재였어요. 아주 작은 존재가 우리 생명의 시작이었죠. 마찬가지죠. 예. 뭐 세상 모든 것들은 작은 씨앗, 아주 작은 수정체로부터 시작이 돼요. 그래서 이렇게 커지는 거잖아요. 어떤 건물을 지을 때도 가장 낮은 데서부터 시작해서 점점 어떤 것이든 첫 삽을 뜨지 않으면 공사는 시작되지 않으니까요. 그런 면에서 봤을 때 가장 작은 것은 결국 근본을 얘기하는 겁니다. 그리고 그 근본이 뭔지 우리는 너무나도 잘 알고 있죠. 하느님 사랑과 이웃 사랑입니다. 하느님 사랑과 이웃 사랑이 가장 작은 것이고 가장 근본이 되는 거예요. 모든 율법에. 그래서 그것을 지키지 않으면 그 이외에 어떤 것을 줘도 모래 위에 지은 집과 같이 무너져 버린다는 거죠. 수도자로 따진다면 하느님 사랑과 형제가 없이 그저 기도 생활 열심히 하고 뭐 공동체 전례, 시간 전례 열심히 하고 뭐 규칙 잘 지킨다고 한들 그 사람은 하늘나라에서 받을 상이 작다는 거죠. 마찬가지죠. 여러분들의 신앙생활 안에서 여러분들이 열심히 기도하고 열심히 이것저것 많은 봉사활동을 하고 또 어떤 나눔도 하고 하는데 그 중심에 하느님을 향한 나의 사랑으로, 그리고 그 사랑으로 인해 스스로 가난해지는 나의 마음과 또 그 마음을 이웃에게 전하며 이웃 안에 거하시는 하느님을 발견할 수 있는 이웃사랑이 없다면 여러분들이 하고 있는 모든 봉사, 모든 기도, 모든 활동은 정말 모래 위에 지은 집과 같이 너무나도 쉽게 무너질 수 있다는 사실, 너무나도 가볍게 허물어질 수 있다는 사실, 이 가장 작은 것이 가장 근본적인 것이에요. 그게 어떻게 작은 것입니까? 하느님 사랑, 이웃 사랑이 가장 큰 것이잖아요. 그것이 출발점이기 때문이에요. 가장 큰 것이지만 그게 결국은 출발점이에요. 우리는 그 하느님 사랑과 이웃 사랑을 바탕으로 영성생활이 시작돼야 돼요. 이거 없으면 사실 뭐 무슨 의미가 있어요? 세상 사람들과 우리가 무슨 구분이 있겠습니까? 네. 그래서 시작이 반이 아니라 거의 시작이 99%라고 보셔도 돼요. 네. 거기에 우리의 손 하나 얹으면 구원에 이르릅니다. 그러니 여러분 기꺼이 하느님을 더 사랑할 수 있도록
여러분들의 마음에 문을 열어 주시기 바랍니다. 무엇보다도 내 마음의 문을 옥죄는 것은 죄의식과 불안, 두려움과 같은 사탄이 심어놓은 유혹들이에요. 왠지 하나님을 사랑하기에 불편하게 만드는 많은 것들, 사랑할 자격이 없다고 느끼게 만드는 많은 것들, 그것으로부터 자유로워지십시오. 그게 성결되지 않으면 하나님 사랑과 이웃 사랑은 시작조차 할 수 없다라는 거 여러분들 꼭 기억하시고, 그리고 만약에 도저히 사랑할 수 없는 사람, 도저히 어떻게 용서할 수 없는 사람이 있다 하면, 그럴 땐 여러분 복음에 나오잖아요. 발에 먼지를 털고 피해주세요. 육신으로 못 피하더라도 마음이라도 피해주세요. 오히려 그 사람을 용서하려고 쓰는 에너지를, 용서가 안 되는 사람을 용서하려고 쓰는 그 에너지를 충분히 용서할 수 있고 이해할 수 있고 받아들일 수 있는 사람들에게 더 나눠서 더 많이 사랑할 수 있도록 힘쓰십시오. 그러다 보면 내가 불가능하다고 여겼던 것을 하느님께서 다시 이루어 주실 거라는 사실 꼭 기억하시고, 여러분 행복하게 감사하며 살아가는 하느님의 백성 되시기 바랍니다. 주님 평안.